마음이 너무 예쁘네요. 너 그 입 안 닥쳐? 아니, 그게 아니라. 듣기 싫으시면 나중에 혼자 천천히 읽어보세요. 여기. 내가 오늘 좀 많이 피곤해서 그런데 이만. 많이 피곤하세요? 벌써 보내시게요? 왜요? 이가 무슨 상관이야? 꺼져. 제발 좀 꺼져. 네가 주제 넘게 왜 자꾸 껴들어? 주제 넘게 왜 자꾸 상관이야? 주제 넘은 짓 해서 죄송합니다. 엄마 가볼게요. 잠깐만요. 이거 내가 한 거 아니야. 내가 한 거 아니야. 내가 한 거 아니야. 내가 한 거. 당장 안 나와! 안 나와! 아, 비겁하게 숨어. 나와! 너 당장 안 나오면 당장 부숴버려!